ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับป้อแม่ปี้น้องท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบเกล้าเกศา กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านตังหลายได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบ้านเฮาเมืองเฮา มีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ต้านสาธุชนคนดีทุกท่าน ขอหื้อปากั๋นมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับป้อแม่ปี้น้อง ผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน พร้อมกั๋นนี้ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวน ต้านผู้มีศีลมีธรรมตังหลาย ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว ปี้น้องเปื้อนบ้านใก้เฮือนเคียง หื้อมีความสุขต่อไป ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ป้อแม่ปี้น้องตังหลาย ได้ไหว้พระละสบายใจ๋ละเน่อ บุ่มอยู่ตี้นอนก็มี ลุกแล้วก็มี ลุกตั้งแต่เจ๊าแล้วก็มี สุดแล้วแต่ใผ บ้านเมืองเฮาร่มเย็นเป๋นสุข บ่บังคับบัญชากั๋น สิ่งใดตี้มันทำความเดือดร้อนหื้อตั๋วเอง ครอบครัว และคนอื่น ประเทศชาติบ้านเมือง อันนั้นจะเสรีภาพบ่ได้ เพราะจะทำหื้อบ้านเมืองเสีย คนเฮาเสีย แต่ลุกเจ๊า ลุกเดิ็ก ลุกขวายเต้าใด เป๋นสิทธิของคน เพราะว่าเล่นน้ำนักล้ำไป มันเลยอิดเลยอ่อน ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ยินได้ฟัง เหมือนเก่าเหมือนเดิม เพราะว่าเฮาจะได้เอาธรรมะมาเสนอหื้อต้านตังหลายได้ฟัง สมกับตี้ว่าได้ยินเสียงแล้วม่วนอกม่วนใจ๋ สุขใจ๋ เพราะว่าหื้อสมกับกำปากกำคอเฮาพ่อง จะได้นำเอากำโบราณ นักปราชญ์บัณฑิตเปิ้นว่าไว้ ก็จ๋ำมาเนี่ย ใผก็ฮู้ละ ส่วนมากนี่ฮู้ละ แต่ว่ามันยังบ่มีใผอธิบายเรื่องราวนี้ จะได้นำเอากำว่า มดง่าม มักน้ำมันหมู สัตว์ถลูมักใส่โต้ษ เอามาบรรยายหื้อต้านตังหลายได้ฟัง บางทีเอาไว้จัดสูงจัดดี ฮูดังมดง่ามมันยังมาดี ไต่ไปตอมจ๋นได้ อยู่บนเฮือนขึ้นเฮือน ในสมัยแต่ก่อนมดง่ามขึ้นเฮือน น้ำมันหมูมีตี้ไหนไปตอม จะเอามาคั่วมาจ่าวบ่ได้ละ เป๋นมดง่ามไปเหียหมด มันมักน้ำมันหมู มักของมันๆ บางทีก็ไปต๋ายกับของมันๆ อย่างนี้ วิธีก๋านฆ่ามดง่าม เกยหันคนเฒ่าคนแก่เปิ้นเนี่ย กะโหล่งบ่าป๊าวนี่ ตี้ขูดๆ แล้วยังมันติดอยู่พ่อง มดง่ามเตียวตี้ไหนนี่ เอากะโหล่งไปป๊าวเขา กะโหล่งบ่าป๊าวน่ะ เขาไปควบไว้ มันดึงบ่ไปไหนแล้วเฮ้ย ไปปะกะโหล่งบ่าป๊าวมันๆ น่ะ ถามสักเกิ่งชั่วโมงนี่กา ชั่วโมงนี่กา เฮาไปลักเปิดผ่อ มดง่ามเต็มในหั้น แล้วก็ก๋ำกะโหล่งบ่าป๊าวน่ะ เอาไปตี้เต๋าไฟ ตี้เปิ้นซุนเต๋าไฟไว้ ขี้เถ้าฮ้อนน่ะ เอากะโหล่งบ่าป๊าวไปควบ ก็กำเดียวมันแตกลุบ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  ต๋ายหมด บ่เหลือสักตั๋ว ก๋ำจัดมดง่าม น้ำมันหมูอยู่ตี้ไหน มันตึงไปตอมหั้น ของมันๆ นี่มันชอบ โบราณเปิ้นตึงว่าอย่างนี้ มดง่ามมักน้ำมันหมู สัตว์ถลูก็เหมือนกั๋น คนตี้บ่ถูกกั๋น ศัตรู คนโบราณว่าศัตรู คนเมืองเฮาว่าสัตว์ถลู ตึงหาวิธีเดียวนะ บ่ยกย่อง บ่สรรเสริญ สรรเสริญอย่างเดียวนะ จะใส่โต้ษ เงินคำก๋ำแก้วเปิ้นฮิมาโดยถูกกฎหมาย บ่ถูกกฎหมายบ่ฮู้ ใส่โต้ษเปิ้นก่อนละ ร่ำรวยผิดปกติ อย่างบ่าเดี่ยวนี้ ความดีตี้ทำนี่บ่หันละ มืดมิดบอดหมดไปเหียละ มีก็จะใส่โต้ษอย่างเดียวนะ อันใดตี้มันผิวมันป่องตี้ไหน ใส่โต้ษตี้หั้น ให้โทษแก่กัน ซึ่งมันผิดกับพุทธวจนะ กำสอนในทางพุทธศาสนา ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ให้โทษแก่ท่าน โทษนั้นถึงตัว มันผิดกับพุทธวจนะ ใส่โต้ษกั๋น ใส่ร้ายป้ายสีกั๋น อันกำบ่มีแป๋งเข้าใส่ กำบ่ใหญ่แป๋งหื้อมันใหญ่ ทั้งๆ ตี้กำเหล่านั้นบ่ใจ้มีปิ๊ดมีไมสักอย่าง เอามาอ้าง อ้างอย่างเดียว กำเหล่านี้เปิ้นว่ามาเยียะหยัง นักปราชญ์บัณฑิต คนเฒ่าคนแก่ เปิ้นแป๋งเอามาเปื้อหื้อคนเฮาตี้จะมุ่งหวังทำความดีเปื้อความดีนั้น อย่าไปหวั่นวิตกกับคนหมู่นี้ มันเป๋นธรรมดาของมันแล้ว มันมักเหมือนมดง่ามมักน้ำมันหมูน่ะ มันตึงมักของมัน ของชอบของมัน เป๋นเหยื่อของมัน มีบ่มีบ่ฮู้ แต๊พ่องเล่นพ่องบ่ฮู้ เอาไปว่า บางทีคนอยู่ดีๆ กั๋นแต๊ๆ เอาข้อมูลตี้บ่ถูกบ่ถูก เอาไปป้อน ไปเล่าคนนั้นคนนี้ คนอื่นก็เออออห่อหมกตวย ฮู้ตันตวย ก็เลยบ่ถูกบ่ลงกั๋น เอากำบ้านใต้ไปใส่กำบ้านเหนือ อย่างตี้เปิ้นเล่าหื้อฟัง สัตรูนี่นะ มันย่อมใส่โต้ษกั๋น เปิ้นแป๋งสลากไว้พักหนฮิมตาง มันไปเขียน บ่าวบ้านใต้นี่ ถ้าไปแอ่วบ้านเหนือนี่ ระวังหื้อดีเน่อ เขียนติดนั่น หรือว่าบ่าวบ้านใต้นี่ง่าว บ้านเหนือต๋าตี๋เน่อ เนี่ย ไปเขียนติดศาลา บ้านใต้ตึงบ้านตี้เป๋นบ่าวโขดหมด ปะบ้านเหนือตี้ไหนก็ถามตี๋ถามต่อยกั๋นตี้หั้น น้ำเผิ้งหยดเดียว ทำหื้อเกิดศึกไขว้บ้านไขว้เมือง อันเนี้ยสัตรู มันใส่โต้ษกั๋น มีบ่มีบ่ฮู้ เอาไปใส่ไปเลย แล้วคนฟังก็บ่ได้พิจารณา ทั้งๆ ตี้เฮาบ่ผิดหัวกั๋นหยังกั๋นสักอย่าง มันมานาบโต้ษเฮาได้อย่างใด บ่พิจารณาละ เพราะน้ำนี่มันย่อมไหลไปสู่ตี้ต่ำ ความบ่ดีนี่ลงตี้ต่ำหมด อยู่ตี้เดียวกั๋นก็จ้างเต๊อะ เหมือนอยู่กับคนละโลก พระสัตรูมันใส่โต้ษไปก่อนแล้ว มันก็เลยผิดหัวกั๋น ก๋านใส่โต้ษกั๋นนี่ใส่ด้วยวาจ๋า คือกำอู้กำจ๋า อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง หมู่ตี้ฟังแล้วก็ฟังแถมเน่อ มีผัวเมียอยู่กู้นึ่ง เปิ้นมาอยู่กับกั๋น มาฮิมาหา บ่เมินก็ร่ำรวยตวยกั๋น เพราะว่าเปิ้นอยู่ในศีลกิ๋นในธรรม มีคนคนนึ่งเป๋นสัตรูกับบ้านหั้น ใส่โต้ษกั๋น ไปถามแม่ญิงก่อนว่า สูร่ำสูรวยผิดปกติเนี่ยเพราะอะหยัง แม่ญิงก็บอกว่าเพราะจ้วยกั๋นก๊ากั๋นขาย บ่ฉ้อ บ่หักในข้อ บ่งอในกระดูก ได้เต้าใดเต้าใดก็ใส่อ้งมือเมียไว้ เมียก็ใจ๊จ่ายอย่างประหยัด บ่สุรุ่ยสุร่าย ปี้น้องตั๋วมาฮักเต้าใดก็ ปี้น้องตางผัวมาก็ฮักเต้าอั้น แบ่งสรรปันส่วนกั๋น โอ้ ไปใจ้ใหญ่อะหยัง ผัวมึงนี่มันบ่ใจ้คนธรรมดาลูก มันเป๋นวอกเป๋นก้างมาเกิดลูก เป๋นสัตว์มาเกิด มาอยู่กับมึง มันเป๋นจะใด โห ก้นมันมีหางแยะ มึงบ่ฮู้กา โห บ่ฮู้ลอ บึ้นนอนตวยกั๋นต้องสามผ่อเต๊อะ ไปใส่โต้ษหื้อเมียแถม อู้กับผัวว่า เมียมึงเนี่ยเป๋นผีสือ สูร่ำรวยตึงวันตึงวันเนี่ย เพราะผีสือจ้วยฮิ ป้อจายก็เลยหลับไปก่อน เมื่อแม่ญิงได้ยินป้อจายหลับขนพอดพอดพอดละ ลงมือสามก้น ป้อจายก็สะดุ้งตื่น เออ เป๋นอย่างอี้ลูนี่ แม่ญิงเป๋นผีสือ แม่ญิงก็สามก้น ป้อจายเซาะหาหางบ่ปะ ก็เลยลุกเถียงหัวกั๋น จ๋นลงไม้ลงมือ มันพูกมาก็แตกแยกกั๋นไปคนตี้คนตาง เพราะฉะนั้นป้อแม่ปี้น้องผู้ฟังตังหลาย กำอันใดตี้เขาว่ามาด่ามาหยังมานะ มันเป๋นสัตรูหมด ย่อมใส่โต้ษ อย่างน้ำมดง่ามเนี่ย น้ำมันหมูตี้ไหนมันจะไปต๋อม เฮาป่อยมันหื้ออยู่เหียโลกนึ่ง บ่ถ้าไปถือกำมันอะ คนหมู่นี้ถ้าถือเต้าใดเฮาก็บ่ม่วนใจ๋เต้าอั้น ปี้น้องกั๋นก็ผิดหัวกั๋น เพราะคนอื่นๆ มือตี้สามเข้ามาขวางความเจริญ อันนี้นำมาเสนอปี้น้องตังหลายในเจ๊าวันนี้ แล้ววันตี้ 12 ตุ๊ลุงได้นำเอากำว่า ลักษณะของคนตี้บ่น่านับถือมีเจ็ดอย่าง แล้วตะวานี้บ่ได้เอาต่อสักกำ เพราะว่าได้อู้เรื่องสังขาร หื้อปี้น้องตังหลายได้ฟังว่า ความจริงแต๊สังขารคืออะหยัง คือสิ่งตี้มีปัจจัยปรุงแต่งขึ้นเป๋นสังขาร ปัจจัยปรุงแต่งเอากั๋นง่ายๆ อย่างว่าข้าวหนมจ๊อกเนี่ย จะเยียะจาใดหื้อมันเป๋นข้าวหนมจ๊อก ก็ต้องเอาข้าวมาหม่า หม่าแล้วก็เอามาต๋ำเป๋นข้าวแป้ง เมื่อเป๋นข้าวแป้งแล้วก็คั่วน้ำอ้อย คั่วบ่าเป้า ใส่งาเหียพ่อง เอาสูนกั๋น ก็เอาข้าวแป้งมาปั้น ปั้น ปั้น ปั้นเป๋นโม่ง เอาไส้เข้าใส่ ตี้เป๋นบ่าเป้ากับน้ำอ้อยน่ะ แล้วก็เอาละไว้ เอาต๋องมาห่อ เอาน้ำมันทาเหียก่อน น้ำมันหมูเนี่ยทาต๋องเหียก่อน แล้วมาห่อ ห่อแล้วเอามานึ่ง ต๋องก็เป๋นปัจจัย น้ำมันหมูก็เป๋นปัจจัย น้ำอ้อยกับบ่าเป้าก็เป๋นปัจจัย ข้าวแป้งก็เป๋นปัจจัย คนตี้ทำน่ะเป๋นปัจจัยปรุงแต่งขึ้น เลยเกิดเป๋นขนมจ๊อก อันนี้เรียกว่าสังขาร สังขารปอเป๋นขนมจ๊อกมาละ สังขารก็บ่เตี้ยง สังขารเป๋นตุ๊กข์ สังขารเป๋นอนัตตา บ่ใจ้ตั๋วขนมจ๊อก แล้วคนเอาไปกิ๋น กิ๋นแล้วก็ถ่ายเป๋นอุจจาระมาเหีย หมู่เนี้ยเป๋นเต้าเป๋นดินไปเหียหมด เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ตี้เฮาว่าเนี่ย เรียกว่าสังขาร ได้อธิบายไปแล้วเมื่อตะวา วันนี้จะต่อว่าคนตี้บ่น่านับถือนั้น มีอยู่เจ็ดอย่าง นึ่ง มุ่งลาภ สอง มุ่งสักการะ สาม มุ่งจื้อมุ่งเสียง สี่ บ่มีหิริ ห้า บ่มีโอตตัปปะ หก ปรารถนาเลวทราม เจ็ด เห็นผิด ได้อธิบายไปแล้วสามข้อ มุ่งลาภ มุ่งสักการะ มุ่งจื้อเสียง ยังแถมสี่ข้อ วันนี้จะอธิบายหื้อจบเหีย ไม่มีหิริ หิรินี่ความละอาแก่ใจ๋ บ่มีความละอาแก่ใจ๋สักอย่าง หันประโยชน์ส่วนตั๋วอย่างเดียว บ่ละอาว่าคนอื่นจะบ่ได้ คนอื่นจะบ่ได้ บ่มีกิ๋น คนอื่นจะเดือดร้อน บ่ละอาแก่ใจ๋ ก้าวก่ายหน้าตี้ไปเลย ตั๋วเป๋นคนจาใดไปก้าวก่ายหน้าตี้ของเปิ้น หมู่นี้เรียกว่าบ่มีหิริ บ่ละ เกิดความใค่ความอยากขึ้น เนี่ยบ่ละอาแก่ใจ๋ แทนตี้จะฮักนวลสงวนตั๋ว เป๋นพระสงฆ์พระเจ้านุ่งผ้าเหลืองซึ่งปึ้ง บ่มีความละอาแก่ใจ๋สักอย่าง กล้าทำบาปทำกรรมทำชั่วไปได้ เป๋นผู้หลักผู้ใหญ่ในบ้านในจอง เป๋นกำนันผู้ใหญ่บ้าน เป๋น อบต. ตั้งใจ๋จะทำงานเปื้อประโยชน์ส่วนรวม แต่ว่าบ่ละอาแก่ใจ๋ หันอันใดเป๋นเงินเป๋นทองเอาหมด เรียกว่าสมภารกินไก่วัด เอาหมดอะ ขอหื้อเป๋นเงินเป๋นทองเต๊อะ บ่มีความละอาแก่ใจ๋ว่าตั๋วเป๋นหลักเป๋นใหญ่ กล้าทำบาปทำชั่วไปได้ คนอย่างอี้ตี้เฮาว่านะ บ่น่านับถือละ เรียกว่าสมภารกินไก่วัด ตุ๊หลวงเองเลี้ยงไก่เอง ก็ฆ่าไก่ตั๋วเก่ากิ๋น ถ้าเป๋นอย่างอี้แล้วบ่น่านับถือละ อันนี้เรียกว่าบ่มีหิริ บ่มีความละอายแก่ใจ๋ สอง บ่มีโอตตัปปะ สระโอ แล้วก็ออ่าง ตอเต่าสองตั๋ว ไม้หันอากาศ ปอสระอะ โอตตัปปะ หรือว่าโอตตัปปะก็ได้ โอตตัปปะ กำว่าโอตตัปปะนี่แปลว่าความเกรงกลัว บ่เกรงใผ บ่กั๋วใผ บ่าเดี่ยวนี้กำหยาบออกมา ขอโต้ษตี้ต้องว่า คือหน้าด้าน บ่มีความเกรง บ่มีความกั๋ว ขอหื้อเป๋นได้ละ เอาหมดอะ ใผจะได้บ่ได้บ่ฮู้ ขอหื้อตั๋วได้ก็เป๋นดีกั๋นละ อันนี้มันแก้ยากสำหรับปุถุชนของเฮา แต่ว่าจะต้องแก้ได้ตวยธรรมะตี้ตุ๊ลุงนำมาเสนอเนี่ย บางทีสามคนกับกั๋นนั่งท่ารถจะไปเวียง กองรถมาโบกมือไปคน เนี่ย ขอไปคน แล้วสองคนนั้นบ่ได้กึ๊ดละ เปิ้นจะได้ไปบ่ได้ไป บ่ฮู้ เอาตวยคน หมู่นี้เป๋นต้น อันเนี้ยเรียกว่าบ่มีโอตตัปปะ บ่มีความเกรงกั๋วคนอื่น อะหยังคนอื่น หมู่นี้เป๋นต้น อันนี้เรียกว่าโอตตัปปะ ความเกรงกั๋ว อันนี้ก็เป๋นคนตี้บ่น่านับถือนะ เอาตั๋วรอดคนเดียว เอาตั๋วป๊นคนเดียว มีหลายคนน่ะ ตุ๊ลุงเกยได้ยิน ญาติปี้น้องต๋าย ก็มาบอกหื้อตุ๊ลุง ตุ๊ลุงก็ไป แล้วก็ไปบอกหื้อมัน มันก็ไป ญาติของมัน ไปแผวบ้าน สดขึ้นเฮือนนั่นละ คนขับรถนี่เป๋นลูกเป๋นหลาน จะได้กิ๋นหยังบ่ได้กิ๋นหยังบ่ฮู้ เอาตั๋วรอดคนเดียว อันเนี้ย บ่เอื้อเฟื้อเผื่อแผ่หื้อใผ กิ๋นเหียคนเดียว ใจ๊เหียคนเดียว เป๋นหัวหน้าคนก็บ่น่านับถือ กิ๋นหัวคิวเปิ้นว่าบ่าเดี่ยว ฮับเหมามา 100 เอาหื้อเปิ้นเหีย 90 กา 80 กา 20 นั้นมันกิ๋นเหียคนเดียว บ่ได้เยียะหยังอะ เก็บกิ๋นหัวคิว หมู่เนี้ย คนจะเอี้ยะ ถ้าใผเป๋นอย่างอี้ก็เรียกว่าบ่ถ้ากั๋ว เปิ้นจะเคารพนับถือ เพราะเอาสตางค์มาเหียก่อนละ กิ๋นหัวคิว หมู่นี้เป๋นต้น บ่ได้เยียะก๋านหยังสักอย่างอะ เอาหัวคิวว่า บ่มีโอตตัปปะ บ่มีความเกรงกั๋ว เขาจะได้บ่ได้ เขาได้เยียะก๋าน เฮาบ่ได้เยียะก๋าน เอาตั๋วเฮาเองว่า คนอย่างอี้นี่ทำไปหยังก็บ่ใค่ขึ้น บ่มีใผเคารพนับถือ ข้อตี้หก ปรารถนาเลวทราม เลวนี่ตั๋วลอลิง ทรามนี่ตั๋วทอทหาร รอเรือ สระอา มอม้า เลวทราม คือมีความปรารถนาอย่างเดียวนะ ปรารถนาหื้อตั๋วป๊นตั๋วเก่าเหีย คนอื่นเป๋นจาใดบ่ฮู้ อันนี้เลวทราม ข้อตี้เจ็ดนะ หันผิด อะหยังตี้มันดีๆ เนี่ย เป๋นผิดไปหมด เป๋นบ่ดีไปหมด ว่าอั้นเต๊อะ ตะคืนฟังวิทยุ อันนี้ก็คือมีความหันผิดเหมือนกั๋น เดือนจี๋ปี๋ใหม่เปิ้นเอาน้ำไปสระเก๊าดำหัวคนเฒ่าคนแก่ คนเฒ่าคนแก่เปิ้นปั๋นปอนหื้อ มันว่าจาใด มันไม่ถูก ประเพณีอย่างนี้ แทนที่ผู้สูงอายุจะให้ศีลให้พรแก่เด็ก เด็กไปให้ศีลให้พรแก่ผู้สูงอายุ ว่าอย่างอั้นแต๊เหมาะ มันก็ถูกตี้มันว่า แต่มันบ่ถูกตี้มันว่า เพราะว่าละอ่อนนี่มันปั๋นปอนหื้อคนเฒ่า ว่าขอหื้อเป๋นร่มโพธิ์ร่มไทรอยู่กับลูกกับหลานเน่อ คนเฒ่าก็บอกว่า ขอหื้อมีอายุมั่นยืน หิมาก๊าคืนเน่อลูกเน่อ จะไปทะเลาะเบาะแว้งกั๋น คนเฒ่าก็เปิ้นปั๋นปอนอี้ มันว่าละอ่อนปั๋นปอนหื้อคนเฒ่าบ่ถูกแต๊เหมาะ ก็จิ๊นมาก็ป๋าไปเนี่ยกะ บ่าเดี่ยวนี้ฟังเนี่ยเน่อ วิทยุออก วันเน่าวันพญา วันวันปากปี๋ วันสังขารล่อง ผิดปะตกปะเสี้ยง ฮู้พ่องบ่ฮู้พ่อง เอาออกมาไปเลย หื้อพิจารณาเน่อ อันใดถูกเอาอันนั้น อันใดบ่ถูกจะไปเอา คนนี่เยียะหันผิดเนี่ยก็บ่น่านับถือ เปิ้นว่าเสือ มันว่าพระเจ้า เปิ้นว่ากงจักรเน่อ มันจะปัดคอปัดมือเน่อ มันก็ว่าเป๋นดอกบัว เป๋นตี้น่าไหว้เคารพสักการะปู๋จาเนี่ย เรียกว่าหันผิด หันผิดจากทำนองครองธรรม หันบ่ถูกต้องไปเหียเลย เปิ้นสระเก๊าดำหัวกั๋นตึงวันนับเดือนดีปี๋ใหม่ มันก็ว่าบ่ดี อะหยังหมู่นี้เป๋นต้น เปิ้นไปตานขันข้าว ป้อแม่ต๋ายได้เป๋น 40-50 ปี๋ ไปตานหยัง เปิ้นจะไปเกิด บ่หื้อเปิ้นเกิด ไปจวนเปิ้นมากิ๋นข้าวติ๊กๆ อันนี้ก็หันผิด สืบจะต๋า สืบมันอะหยังเนี่ย ซื้อข้าวซื้อแก๋งมากิ๋นเนี่ยกะสืบอายุจีวิตของตั๋ว อันนี้ก็หันผิด หันผิดกู้อย่างอะ อันนี้ก็บ่เคารพ บ่น่าเคารพนับถือ เปิ้นจะทำของเปิ้น เปิ้นจะเยียะของเปิ้น อันใดตี้มันบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่นแล้วก็ บอกว่าบ้านใดเมืองใดพฤติกรรมของคนนี่มันบ่เหมือนกั๋น มันย่อมจะแผกต่างกั๋นสักหน่อย ก๋านกิ๋น ก๋านอู้ ก๋านจ๋าก็บ่เหมือนกั๋น แต่ละท้องถิ่น เฮาจะไปว่าหื้อเปิ้นบ่ถูก อันนี้ก็หันผิด บางทีนี่ไปล้มละลายของเปิ้นเหีย เตของเปิ้นเหีย เลยบ่เยียะหยังสักอย่าง เปิ้นจะก่อเจดีย์ทราย เปิ้นจะแป๋งเสวียนใส่ทรายก็ไปเตไป โอ้ เสียเวลาหื้อบ่ดายอะ เอาไปก๋องๆๆ หั้นเต๊อะ ก็เลยบ่มีตะฮอดบ่าเดี่ยวเจดีย์ทรายอะ มีทราย แต่ว่าบ่มีเสวียน เพราะความหันผิดน่ะ ไปเตเปิ้น บ่เยียะบ่ทำ ก็เลยผิดวัฒนธรรมประเพณี ตางเหนือนี่เปิ้นตานขันข้าว ตานหื้อปี้หื้อน้องหื้อป้อหื้อแม่ ขันไหนก็ปั๋นปอนเตื้อนึ่ง ตุ๊เจ้าตางใต้มา เอารวมกั๋นนะโยม กิ๋นด้วยกั๋นทั้งเทพบุตรเทพดานะ เหีย มันตั้งอกตั้งใจ๋ โห ห่อนึ่งวะ แก๋งฮังเลวะ แก๋งงุ้นวะ ตั้งใจ๋ดาหื้อขันคนขันคนขัน ป้อขันนึ่ง แม่ขันนึ่ง ก็อดใจ๋ปั๋นปอนหื้อเปิ้นเหีย มันรวมๆๆ เหีย ว่าเอาด้วยกั๋นนั่นนะ อันนี้ก็หันผิด บ่น่านับถือไปเหีย และความจริงแล้ว ถ้าเฮารวมกั๋นเต้าใดมันดีเต้าอั้น เวลามันจะบ่เมินเต้าใด ตี้ดาเป๋นเตื้อขันเตื้อขันแล้วก็ ความหันของเปิ้นในภาคเหนือ เปิ้นหันไปอย่างอั้น เฮาอยู่ในภาคกลางไปว่าหื้อเปิ้น ก็เลยบ่ถูกบ่โล่งกั๋นไปเหีย บ่น่านับถือไปเหีย เต๊อะปี้น้องตังหลายพิจารณาเอาเอง คนใดน่านับถือบ่น่านับถือ ดังตี้ตุ๊ลุงกล่าวมา หื้อจดไว้เขียนไว้ ถ้าเฮาหันผิดปกติแล้วก็จะเอาเป๋นครูบาอาจ๋ารย์ก็ได้ ครูบาอาจ๋ารย์ในตางตี้บ่ดี บางสิ่งบางอย่างก็อนุโลมไปต๋ามนั้นน่ะ จะไปหันผิด รับบ่น่านับ อนุโลมได้ก็อนุโลมไป มันบ่เดือดร้อนใผ ขอขอบคุณกับปี้น้องตังหลายกู้คน ส่งน้ำพระกา เจ้า ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง ได้ก่อ เจ้า สัญจิจะโตสัง อสัญจิจะโตสัง สัพพังโตสังขมันตุโน กายกัมมัง วจีกัมมัง มโนกัมมัง สัญญิจะโตสัง อสัญญิจะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน หดน้ำพระเจ้านะ เจ้า ไหว้พระเจ้า เออ หื้อว่าอย่างอี้เต๊อะ กายกรรม วจีกรรม มโนกรรม โดยเจตนา บ่ได้เจตนา โต้ษหมู่นั้นขอหื้อ สัพพังโตสัง ขมันตุโน หื้อเป๋นอโหสิกรรมไปเลย ฮัลโหล เจ้า เออ เจ้า เออ อันเจ้า ฟังตุ๊ลุงตึงวันนะเจ้า โอ้ เออ ได้ความฮู้หลายอย่าง เป๋นความฮู้ตี้ง่ายๆ ตี้บ่ต้องไปแปลความต่อเนี่ยเจ้า เออ เออ ดี ดี เจ้า แล้วก็ วันนี้ข้าเจ้าใค่บอกตุ๊ลุงว่าสักหน่อยว่า ข้าเจ้าเกิดอกุศลจิต คือไป หั้น ไปตานวัดนึ่งนะเจ้า วัดใหญ่ ตุ๊เจ้าเปิ้นบ่ใค่ฮับต้อน เออ ไปตานสังฆทาน เปิ้นบ่ใค่ฮับต้อน เจ้าฮู้สึกว่ามัน เออ แม่นก่ะ เสียใจ๋สะพ่อง เออ ใจ๋เฮา เฮาตั้งใจ๋ดีเนาะ เออ แล้วก็บางวัดเปิ้นก็ฮับต้อนกับรถเก๋งนี่บ่ ฮะ เปิ้นฮับต้อนกับหมู่โรยๆ อี้น่ะ อ๋อ เออ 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 โรยเปิ้นก็ เออ มอบมาหื้อมันดีเนี่ย เปิ้นก็บ่ใค่ เออ ใจ๋ตั๋วเจ้าก็ว่า อี้มันถูกกะไหนเนาะ ศรัทธาจาวบ้านเนาะ ก็มีพ่องบ่มีพ่องเนาะ เออ เจ้าว่า เออ เนี่ย ได้หื้อจิตใจ๋มันดีขึ้น อยาก เดี๋ยวนี้ตุ๊บ่ใค่ทำบุญแล้วตุ๊ลุง มันอย่างใดอะ เออ ไปหันอย่างอี้เนาะ มัน เออ คือมันจิตใจ๋มันตกต่ำจ้ะ เออ เจ้าก็กึ๊ดว่าเนี่ย ใดหื้อมันดีขึ้นมาอย่างเก่าว่า ตุ๊เจ้าก็บ่ใจ้เป๋นอย่างอี้หมด เออ ก็ดีๆ ก็ปะเลอะอย่างตุ๊ลุงนี่ต้นนะเจ้า เออ อันทำบุญทำตานจ้วยเหลือคนมามากมาย แต่มาก่อนก็ล้ำฮ้ายล้ำเหลือไปอี้นะเจ้า เออ เสียใจ๋ ลูกเจ้าว่า แม่ถ้าไปกึ๊ดเถิงตุ๊สองตั๋วเนี่ย แม่กึ๊ดว่าแม่ตานหาพระพุทธเจ้า ตานหื้อตุ๊สองตั๋วนี่เจ้าละอ่อน เพราะว่าอี้ก็มีอะ เออ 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 ตุ๊ลุง เยื่อใยดีหาเจ้า อีกได้มีศรัทธาประสาทะเหมือนเก่าเหมือนเดิมนี่เนาะ เออ ก็เอาอย่างอี้ก่ะ เอาอันก๋านทำบุญนี่เป๋นอาหารใจ๋เนาะ เจ้า เออ อาหารใจ๋ ถ้ามันบ่ม่วนใจ๋ก็เตื้อเดียวอะก่ะ อย่างเฮากิ๋นข้าวน่ะก่ะ เจ้า ถ้ามันร้านนี้มันบ่ลำก็ไปเตื้อเดียวอะก่ะ อ๋อ เข้าใจ๋แล้วเจ้า เออ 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 เนาะ เจ้า โอ้ เก่งแต๊ๆ เนาะ เจ้า เจ้า พยายามว่าตี้อื่นก็จะเป๋นอี้หมดเนาะ เออ น่ากะ น่ากะ เจ้า เออ เออ พยายามกึ๊ดว่าคนก็สมมุติสงฆ์นะตุ๊ลุงเนาะ โอ้ มันเป๋นอย่างอั้นนะเน่อ บางทีฮะเหลือป้อออกแม่ออกก่อเน่อ เจ้า เออ ความโลภ เสียใจ๋ว่าดากลัวไปจัดดี โห ซื้อแห้งมาดามตี้ เออ เออ ถังเหลือง เออ เออ เหลืองไปตานนะ เออ เพราะว่ามันครบหมดกู้อย่างแล้วนะ ก็พยายามมันทำบุญทำตานมาเสมอ แล้วไปปะเถอะอี้ จิตใจ๋มันตกตั้งแต่ตีนสุภาพแล้วตุ๊ลุง เออ เจ้ามันเอาทำไม อย่างเฮาหันพริกแต๊น่ะ งาม นึกว่าจะลำเนี่ย เผ็ดไปเหีย เจ้า น่าจะเปิ้นอย่างอั้น โห แต่ตุ๊ลุงแต่ โอ้ เข้าใจ๋เปิ้นเหรอ โอ้ อัน ซ้ำหื้อเจ้าตาน ซ้ำปั๋นปอน แล้วก็ซ้ำหื้อไปวาง เออ เจ้าว่า โอ้ อี้ปะล้ำปะเหลือปอนเต๋อ เออ เออ มันน่าเสียดายอะ พวก เออ หักจักหลายอะ เออ เออ มันน่าจะมา มันย่างหื้อเจ้าหมู่ลุกหมดอะ เออ หลับหูหลับต๋าอยู่เต๊อะ เอาจ้างมันเต๊อะ เจ้า เจ้า คือถือว่ามันเป๋นกรรมของเจ้าไปปะเถอะอี้เนาะ เออ เออ ตุ๊ตี้ดีๆ พวกก็มีเจ้า เออ น่ากะ ไปหา นะครับ ไปหาตุ๊ตี้ดีๆ นะ เจ้า นั่น เออ เฮาก็ อันใดมันลำก็เว้นนะตุ๊ลุง เออ เออ ถูกต้อง ไปเล่าหื้อใผฟังละ มันดี มันเป๋นอกุศลจิตนะตุ๊ลุงเนาะ เออ เข้าใจ๋ตวยดีๆ แล้ว เจ้า พยายามกึ๊ดว่าเนี่ยเป๋นสิ่งนึ่งตี้เฮาจะต้องปะต้องปบในโลกนี้ มันจะแบบปะสิ่งไปตุ๊ลุงเนาะ เออ เจ้า ขอบคุณตุ๊ลุงเจ้าตี้หื้อ เจ้า ข้อคิดเห็นแล้วก็ทำหื้อจิตใจ๋ดีขึ้นนะเจ้า นมัสก๋านเจ้า เข้าใจ๋แล้วเนาะ บ่าเดี่ยวนี้เนาะ เจ้า เออ เออ บ่าเดี่ยวนี้พริกมันบ่ใจ้เผ็ดกู้แก่นเนาะ พริกหวานก็มีนะ บ่าเดี่ยวนะ วันนั้นตังเนี่ย ตังโป่งแยงเนี่ย พวกมาแก่นบ่าเล่นบ่าเล่น เป๋นพริกหวาน เอาฝานฝานฝานแจ้น้ำป๋ากับลาบก็ได้ มันบ่ใจ้ว่าเผ็ดเหียกู้แก่น เอาละ แม่ออก ถูกต้องละ แม่ออก บ่ถ้าไปกึ๊ดมาละ บ่ถ้าไปว่าหยัง จะเป๋นวจีกรรมมโนกรรมหื้อบ่ดาย มีนักปะเลอะปะเต๋อ ตุ๊ลุงก็เกยได้ยินมาละ บ่ากองรถเครื่องกะรถถีบไปนี่ เปิ้นบ่ว่าง เปิ้นพักผ่อน บ่ากองรถเก๋งมาติดปิด เปิดประตู๋ดังต้มตั้มต้มตั้ม ออกมาละ มาต้อนฮับ อีกก็มี ปะเลอะ ตุ๊เจ้าต๋นใดได้ฟังเหียก็พยายามเหียเน่อ อย่าไปหื้อแม่ออกได้จ๋ำอกจ๋ำใจ๋ ต้อนฮับกู้คนนะ ฮัลโหล ฮัลโหลเจ้า เออ ตุ๊เจ้า เจ้า บ้านนี่บ่มีพระจายสักคน พระสงฆ์น้ำพระไม่มี พระลงได้ก่อเจ้า โอ้ ได้ก่ะ ไปเป๋นหยังเน่อ เจ้า เอาหดต๋ามแข้งต๋ามขามันก็ได้ เจ้า หดหัวไหล่ปู้นก็ได้ บ่ถ้าเอาหดหัวเน่อ เจ้าตี้ปลดลงมาเนี่ย เออ เอาปลดลงมาเต๊อะ เจ้า ปลดลงมาเต๊อะ อุ้มเปิ้นดีๆ เอาหดต๋ามแข้งต๋ามขาเปิ้น ต๋ามหัวไหล่ก็ได้ สององค์ด้วยกั๋นบ้านเนี่ย เออ ดีอะ เจ้า กายกัมมัง วจีกัมมัง มโนกัมมัง เน่อ เจ้า เจ้า สัญญิจะโทสัง อสัญญิจะโทสัง อตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขมันตุโน เน่อ เจ้า เจ้า เออ คือว่าอย่างเอี้ย ด้วยกายกรรม เจ้า วจีกรรม เจ้า เจ้า โดยเจตนา บ่ได้เจตนาเนาะ เนาะ เจ้า เจ้า เออ เออ ทั้งอดีตทั้งปัจจุบันคือหายโต้ษเหียเน่อ นี่เนี่ย เจ้า เจ้า มันมีใครอะ เจ้าก็ เออ เออ ใครมาถามตุ๊นี่เหรอ ก็ไปเป๋นหยัง เป๋นหยัง เจ้า เออ เออ เฮาเคารพนับถือเปิ้น ยินดีเน่อ เออ อนุโมทนาโตยตี้บ่ฮู้ก็ถามเต๊อะ บ่ฮู้ก็ต้องถาม บ่งามแต่งเอากะ แต่งเอาใส่สีปาก ใส่คิ้ว ใส่หยัง มันงามขึ้นหน่อย บ่งามก็ต้องแต่ง ถามมาเต๊อะ ยินดีกับปี้น้องตังหลายกู้คนเน่อ บ่เป๋นหยัง บ่เป๋นหยัง จะอุ้มพระเจ้าก็ได้ หยังก็ได้ แม่ญิงล้วนๆ แป๋งพระเจ้าอะ ไปผ่อเต๊อะ อะโหล ตี้จ้างหล่อพวกเปิ้นแป๋งพระเจ้าแม่ญิง บาตรก็แม่ญิงแป๋ง ผ้าจีวรก็แม่ญิงยบเย็บ บ่เป๋นบาปเป๋นกรรมหยัง อะโหล ครับผม เออ ครับ เออ ฮะ ไม่ใช่ปัญหาแล้วครับ เออ เออ มาแล้ว สโตคืออะไรครับ สตอ สโต สโตก สโต สโต ศัตรู สโตครับ เป็นไงล่ะ สโตคืออะไรครับ ไอ้อย่างที่เหมือนจ๊างครับ เออ ใหญ่เต้าจ๊างนี่ ไอ้อย่างที่เหมือนจ๊างครับ ไอ้อย่างคือเหมือนจ๊าง ที่เหมือนจ๊างครับ กับสโตคืออะไรครับ สโต สโต เออ หื้อคนอื่นตอบเนาะ ครับผม ยินดีเน่อ ครับผม ครับ เอ๊ะ ใผได้หา ตอบมาเน่อ ตุ๊ลุงก็บ่ค่อยเข้าใจ๋กำถามนี่นะ สโตคืออะหยัง อะหยังใหญ่เต้าจ๊าง ใผได้ตอบมาเน่อ ถ้าบ่ได้ก็มาปรึกษาหารือกั๋นได้ ดักปิ้งเฮ้ย ดักปิ้ง สโตคืออะไร 053121058 ถ้าใผบ่ได้ ตุ๊ลุงจะถามเน่อ มีสองขา เดินไปมา อยู่บนหน้าตัวเอง มีสองขา เดินไปมา อยู่หน้าตัวเอง คืออะไร ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เดี๋ยวตอบกำถามอ้ายเปิ้นก่อนเนาะ เออ เปิ้นตอบ เปิ้นถามว่าไง อะหยังก็ สโตคืออะไร อันนั้น ข้อนั้นบ่ได้ จะตอบข้อตี้สอง ว่าไง อะหยังใหญ่เต้าจ๊าง อะหยังใหญ่เต้าจ๊าง เจ้า เออ เงา เงาของจ๊าง ฮะ เงาของจ๊างเจ้าตุ๊ลุง เงาของจ๊างกา เจ้า เออ เงาของจ๊าง เจ้า แล้วตุ๊ลุงอะหยังก็ถาม ตุ๊ลุง ฮะ ถามอะไรก็ มีสองขา เดินไปมาบนหน้าตัวเอง อะหยังอ้อ ตี๋นกา มีสองขา เดินไปมาอยู่บนหน้าตัวเอง ตี๋นกา เออ ใจ้ บ่ใจ้ ใจ้ เดิน เดินนะ มันเดินอะ มันเดินได้ตวย เออ เดินตวยอะ อยู่บนหน้าตั๋วเก่าอะ อะหยังอ้อ นาฬิกา เออ ถูกต้องละ ถูกต้องละ หน้าปัดตั๋วเก่าเองเนาะ ไปถามมาน้องว่าน้องไปก๋านเมื่อริมเปิ้นเน่อ ฮะ แต่ว่าไปก๋านเมื่อริมเจ้า บ่ได้ฟังรายก๋านตุ๊ลุง เออ โทรศัพท์ลุกแม่ริมมากะ เจ้า เออ โทรติดยากขนาดเลย เออ เพราะว่ามันบ่ได้ยินเสียงเนาะ เออ บ่ได้ยินเสียงว่า เออ ใผโทรเข้าก่อนเนี่ย เออ กด กด กดไปติ๊กๆ มันบ่ติดสักเตื้อ เออ โทรมาตั้งปู๊นมา เจ้า คนหลายก็เจ้าตุ๊ลุง โอ้ พิเศษเลย เออ ตุ๊ลุงได้มีขนาดเนาะ เอ้า อันเปิ้นหดน้ำแล้วก็มักนอนเลยอะ เอ้า เจ็บแอว อิดปุทอ เจ้า เป๋นหยังมีความสุขตวย โอ้ สุขใจ๋ ตะฮอดบ่าเดี่ยว เจ้า ยังบ่หาย ภาพยังติดต๋าอยู่ โอ้ เออ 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 อย่างใดก็มาหมดอะ เจ้า ปี้น้องบนดอยก็มา อ๋อ ปี้น้องบนดอย เออ ลูกศิษย์เก่า อ๋อ มาอยู่มันน้อยๆ อะ ออกไปบ่าเดี่ยวมีลูกสามลูกสี่แล้ว เอาลูกมาตวย เจ้า เถิงแม่ญิงป้อจาย เจ้า ดีใจ๋ตวยเนาะ ตี้ว่าเปิ้นบ่ลืมตุ๊ลุงเนาะ เจ้า เจ้า เอาไหว้สาเจ้าตุ๊ลุง เออ เจ้า โชคดีเน่อ เจ้า มีสองขา เดินไปมาบนหน้าตัวเอง คือนาฬิกา ฮัลโหล นมัสการครับหลวงพ่อ ครับ ผมก็เสนอความคิดเห็นหน่อยนะครับ เอา บางอย่างอาจจะบ่ค่อยม่วนใจ๋สักเท่าไหร่เนาะ เอาก่ะ อย่างอาหารการกิ๋นตี้ศรัทธาเนี่ยเอาลุกจากบ้านไปเนี่ย มันเป๋นหยาดเหงื่อแรงงานของจาวบ้านนะ นั่นก่ะ แล้วเอาไปขว้างตุง เอาไปขว้างไปตุงเหีย โอ้ เตื้อหันก็มาสลดใจ๋จ้า อ๋อ อย่างอั้นบ่ เฮาบ่ทันกึ๊ดเนาะ ครับผม ตานแล้วเฮาบ่ทันกึ๊ดละ ครับ บ่ทันกึ๊ด เอาไปขว้างไปตูมต๋ามใจ๋เต๊อะ เพราะว่าของบ่มักบ่จ้างขับจ๋ำอะ ครับผม ของกิ๋นลำบ่จ้างก๋ำป้อน มันนักล้ำไปอะ ครับผม บ่ฮู้จะเอาเยียะอย่างใด มันจ๋ำเป๋นต้อง อ๋อ บ่ แล้วก็แหมอย่างนึ่งเน่อ อันโทรศัพท์มือถือนี่มันมีความจ๋ำเป๋นเนาะ ครับ สักเตื้อกำลังปั่นปอนอยู่นะ โทรศัพท์มาเนี่ย ปั่นปอนฮับโทรศัพท์อยู่กำนี้มันจะเปิงว่ะ โอ้ บ่เปิงสักอย่าง ตุ๊ลุงตึงบ่ซื้อมาใจ๊ เขาถามขาย ถามเอาหื้อบ่ได้ เฮาก็บ่เอา มันบ่เปิงแต๊นะ ใค่บอกหื้อตุ๊เจ้าตังหลาย พยายามปิดไว้เหียเนาะ ครับผม เฮาเยียะเวียกเยียะก๋าน สวดมนต์กั๋นอั้นน่ะ ครับ เดินอยู่ฮิมขี้ข้างเฮาน่ะ ก่ำลังเจริญพุทธมนต์ เอาละ เหียละ อะโหล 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 อ๋อ ครับ แล้วเมื่อมีก๋านมีงาน เปิ้นก่ำลังไหว้พระสวดมนต์กับโทรศัพท์ก็บ่ปิดเนาะ อย่างใดก็ขอฝากกั๋น ตุ๊ลุงไว้กั๋นเน่อ ขอกราบนมัสการ สวัสดีปี๋ใหม่ครับ ครับ ยินดีเน่อ ครับ โชคดี โชคดี เอาเน่อ ตุ๊เจ้าพระนายตี้ฟังตุ๊ลุงนะ หื้อจ๋ำไว้เน่อ ปิดไว้เหียเต๊อะ โทรศัพท์ ใจ๊ตี้มันตี้จ๋ำเป๋น ฮัลโหล นมัสการเจ้า โอ้ แต่ว่าม่วนอกม่วน โอ้ หั้น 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 โอ้ เหนื่อย เนาะ เจ้านี่นอนฟัง นอนไหว้พระ โอ้ ได้ แต่ว่าเสียทีบ่ได้ของดีสักกำอะ แล้วละอ่อนเขามันฟังเนาะ อยู่ไก๋หา โอ้ ตี้สันปูเลยน่ะจ้ะ อ๋อ สันปูเลยแม่แก้วหา เจ้า เนี่ยอย่างใดอะ เหลือก่อ มีเหลือก่ะ โอ้ เนี่ยไหนอะ ลูกศิษย์ลูกหาทำมาเป๋น โอ้ เป๋นปัน เป๋นปันอะ ส่งได้ก่อหา ก็ว่านะ อ๋อ ส่งบ่ได้ เก็บไว้หื้อเวลาเอาผ้าไปอันเนี่ย ผ้ามาบริจาคเนาะ เก็บไว้หื้อเนาะ แม่แก้วสันปูเลย เป๋นหยัง เป๋นหยัง เจ้า มาเต๊อะ เอาพอดีมันฟั่งละอ่อน เฮ้ฮาตัวเองอะ แล้วก็ไปฟั่งออกบ้าน วันนี้ออกบ้านไปอุตรดิตถ์พุ้นละ โอ้ อันกะ เดินทางไกลก็ ได้กะ ได้กะ แม่เปิ้นเนี่ย เจ้า แล้วก็ลวดประกาศตวย ใผตี้บ่ตันได้ตะวานะเนาะ เจ้า ก็หื้อมาเอาเน่อ มีอยู่ เจ้า มีอยู่ พุทธาภิเษกสองสามวัดปู๊น เจ้า อ้าว ก่อนหน้านี้ยัง ฮู้ว่านะ พุทธาหลายวัดเดียว กับหอกับเฮือน ไว้กับหอกับเฮือน เจ้า อ้อ ดีลูก ยันต์ผ้ายันต์มหามงคลปู๊นว่า เจ้า มีหั้นหมด ลูกอื่นได้ก่อ ลูกอยู่จังหาย ได้ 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 เนาะ ขอสองชุดเลยเนาะ เอาสองผืน สองชุด เจ้า ขอบคุณเจ้า โชคดี เจ้า ขอฝากกับฝังกับตุ๊เจ้าพระนายตวยเน่อ จะไปเยียะอย่างอั้นล้ำเหลือ ศรัทธาเปิ้นไปด้วยความตั้งใจ๋ แล้วเปิ้นคลายความศรัทธาไปเหียละ ฮัลโหล ฮัลโหล นมัสการครับ ครับ ตอบถูกหรือยังครับ อะหยังอะ เงาคืออะไรครับ ไอ้อะตี้เหมือนจ๊างครับ ตี้เหมือนจ๊างในเงาอะ ใช่ไหม อะหยังอะ ลูกจ๊างอะ แล้วก็ไอ้เหมือนจ๊างอะ ใหญ่เต้าจ๊าง ลูกเหมือน ลูกจ๊างอะ เหมือนจ๊างครับ เขาว่าเงามันนี่ว่าใจ้หา มันเหมือนจ๊างครับ เหมือนช้างครับ แล้วสัตโตเราได้หรือยัง จะโต สัตโต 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 ครับ สัต เลยหรือเปล่า เอา ฮะ สัตโตกับจ๊างอะ อ๋อ สัตว์ตี้มันโตอะ ครับ ครับ เนาะ ยินดีเน่อ ครับผม โอ้ เนาะ ครับผม วันนี้วันเน่า บ่หื้อขำหยังไว้เนาะ ครับ มันจะเน่าบ่ได้ละ ครับ ยินดีเน่อ ครับผม สัตโตกับจ๊างเนาะ สัตโตกับจ๊าง ครับ อะหยังตี้เหมือนจ๊างกับลูกจ๊างนะครับ อะไรที่เหมือนช้างก็คือลูกช้าง ถูกต้องจ้ะ ครับ อะไรที่เหมือนพ่อก็ลูกของ ลูกพ่อเนาะ ครับ ยินดีเน่อ ครับผม ยินดี ยินดี สัตโต สัตโตก็คือจ๊าง อะไรที่เหมือนจ๊างก็ลูกจ๊าง ฮัลโหล เจ้า นมัสการเจ้าตุ๊ลุง เจ้า ใค่ถามตุ๊ลุงว่า อันต้นสะหลีน่ะ ตี้มันออกหน้าบ้านน่ะ เปิ้นว่ามันบ่ดีอี้ก่อเจ้า ต้นสะหลีออกนอก ออกหน้าบ้าน มันก็บ่ต้น นใหญ่แล้วมันออกตี้ไอ้กระถางดอกไม้อย่างเงี้ยเจ้า ต้นไม้สะหลีนี่มันเป๋นตี้ตรัสรู้ของพระพุทธเจ้าลูก เอาเบาะเอาไปอะบ่ แล้วเอาไปปลูกอะบ่ มันออกตี้ต้นดอกนะเจ้า ในกระถางเนี่ยนะ ก็น่ากะ เบาะเอาไปปลูกข้างนอกเนี่ยค่ะ เออ เอาไปปลูก เอาสังฆทานเนี่ย อย่าแก่นเนาะ แล้วก็เบาะเอาใส่เปาะนะ เอาไปถวายหื้อตุ๊เจ้า สุดแล้วแต่ตุ๊เจ้าจะไปเยียะเต๊อะ เปิ้นเอาไปขว้างก็ต๋ามใจ๋เปิ้นเต๊อะเนาะ เออ ใจ้ วันนั้นเจ้าได้ยินตุ๊ลุงเปิ้นว่า อี่น้องตี้ว่าเปิ้นเอาใบสะหลีใบอัน เออ ใส่หยังครอบหยังไว้ในบ้าน อี่เจ้าก็นึกว่าต้นน้อยมันอยู่ในบ้าน มันเป๋นหยังก้า อี่เนาะ เออ มันคุยครัวนะ โอ้ คุยต้นไม้ต้นตอก คุยสะปะสะปืนน่ะ ต๋ามออกต๋ามวัดต๋ามวา ตุ๊ลุงหลกขว้างหมดอะ สุมาบ่หันเน่อ สุมาหันเน่อ ไม้สะหลีมหาโพธิ์นี่เนาะ เออ มันของบ่ดีกิ๋นดีว่า ออกต๋ามวัดนี่ต๋ามตี้มันแตกต๋ามตี๋นคันไดวิหารนะ มันตึงออกหั้นนะเฮ้ย เหมือนเข้ามาเข้าผุพังหมดอะ เออ ตุ๊ลุงตึงหลกขว้างหลกขว้างอะ สุมามันเหีย ว่าไปอั้นกะ กันบ่อั้นเฮาก็ใค่มันเป๋นสิริมงคลนั่นก็เอาสังฆทานเนี่ยแก่น เอาไม้ เอาใบ เอาต้นสะหลีนั่นก็ใส่เปาะเนาะ เอาไปตานหื้อตุ๊เจ้า สุดแล้วแต่ตุ๊เจ้าเต๊อะเน่อ จะเอาขว้างก็จ้างเปิ้นเต๊อะ เปิ้นจะเอาปลูกก็จ้างเปิ้นเต๊อะ เยียะหื้อเป๋นสิริมงคลเนี่ยเนาะ เออ เยียะวันพญาวันนี่ก็ได้เหรอ เออ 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 ไปตานขัน จ้า เออ เออ โชคดีเน่อ ปี๋ใหม่เน่อ เออ แล้วมันไม้สะหลีมหาโพธิ์นี่ไม้พระพุทธเจ้าตรัสรู้ เป๋นไม้มงคลเนาะ มีสง่าราศี มันคุยนะ มันคุยหอคุยเฮือนคุยต้นไม้ คุยเปิ้นเป๋นตกเป๋นเสี้ยง อะโหล สวัสดีครับ อ้าว สวัสดี ขอทายปัญหาครับ ครับ จะถามนะ เสื้ออะไรใส่แล้วสุด เสื้ออะไรใส่แล้วสุดเท่ นี่กะ ครับ อันนี้น้องโก้นะครับ น้องโก้กะ บ้านไหนก็ บ้านเสาหินนะครับ เออ น้องโก้เสาหินเนาะ เสื้อ นะ แต่ว่าจะไปหาตุ๊ลุงนะครับ เออ ปั๊มน้ำมันเสียเนี่ย อันหยังกะ ปั๊มน้ำมันเสีย อ๋อ เมาไปแป๋งปั๊มน้ำ ครับผม เออ ก็ว่า ก็เดียวว่ารถเสียมาบ่ได้ เฮ้ย คนละเรื่องเนาะ ครับ เมาแป๋งปั๊มน้ำ เอ้า บ้านเสาหินเนี่ย ครับ หนองหอยเนาะ ครับผม เออ แต่ว่าตุ๊ลุงวัดศรีบุญเรืองมาลูก วัดหนองหอย เออ ถามคนอื่นเนาะ ครับผม เสื้ออะไร ใส่ เสื้ออะไรใส่แล้วสุดเท่ ใส่แล้วสุดเท่ เออ ใผได้ตอบมาเน่อ ปัญหาของน้องโก้ บ้านเสาหินหนองหอย เสื้ออะไรใส่แล้วสุดเท่อะ เสื้ออะหยังอ้อ บ่ใจ้เสื้อนะ อันเสื้อนี่เป๋นคนยองหรือว่า อันคนนั้นเนี่ย คนเงี้ยวอะ คนไตใหญ่อะ เสื้อมันแขนมันใหญ่อะ มันบ่ใจ้แขนอย่างของเฮาหรอก มันนอนหลับลุกมาเมื่อเจ๊ามันบ่ผ่ออะ มันเอาเสื้อมานุ่งแป๋งเตียวอะ เปิ้นมาแอ่วหา เขาว่าอัน โห ปี้ซ่างใน ปี้ซ่างในเอี้ย ละอะหยังออกบ่ฮู้ มันว่าบ่ละไอ้โหล ละนะ บ่ละ มันนึกว่าอันเป๋นเตียวขาโยงของมัน ก้มผ่อ โอ้ เป๋นเสื้อโลนี่ อันนี้เสื้ออะไรใส่แล้วสุดเท่ ใผได้ตอบมาเน่อ ฮัลโหล นมัสการครับหลวงพ่อ ครับ ครับ จากดอยหล่อครับ อ๋อ ดอยหล่อปู๊นกา ครับ อ๋อ สุดหล่อเลย ขอถามหลวงพ่อหน่อยครับ ไอ้คำไอ้ไหว้พระคุณบิดรมารดานี่ว่ายังไงครับผม อ๋อ ปิตากุณัง มาตากุณัง ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ วินาศ วินาศ วินัสก็ได้ วินาก็ได้ ครับ วินาสันตุ อ๋อ วินาสันตุ ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ ครับ คุณของป้อ คุณของแม่ สัพพะบาปตังมวล จุ่งวินาศไปเลย ครับ อันนี้กำแป๋มันนะ ครับผม บ่ถ้าแป๋ละเนาะ ครับผม ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ เจริญพรเน่อ เออ ดี ดี เตาะถามมาเต๊อะ ตุ๊ลุงจะตอบหื้อ เอากั๋นง่ายๆ อะ บ่ถ้าเอาไก๋ๆ อะ เอาใก้ๆ เนี่ย เสื้ออะไรใส่แล้วสุดเท่ ใผได้ตอบมาเน่อ เสื้ออะไรใส่แล้วสุดเท่ พญาขึ้นขี่ นั่งบุหรี่สูบ นั่งสูบบุหรี่ พ่นควันปุ๋ยๆ ไม้สามขา พญาขึ้นขี่ นั่งสูบบุหรี่ พ่นควันปุ๋ยๆ อ้าว สองกำเน่อ ของน้องเสาหินกับของตุ๊ลุง ไม้สามขาพญาขึ้นขี่ นั่งสูบบุหรี่พ่นควันปุ๋ยๆ กับว่าเสื้ออะไรใส่แล้วสุดเท่ ใผตอบได้ตอบมาเน่อ เรื่องตะกี้นะ ขอฝากตุ๊เจ้าพระนายตี้ได้ยินตวยเน่อ พยายามหื้อศรัทธาได้เลื่อมใสศรัทธากับวัดกับวากับศาสนา เฮาคนเดียวเป๋นผู้ทำลายภาพพจน์ของป้อออกแม่ออก มันบ่ใค่สบายใจ๋ ขอปันจกปันใจ๋ปี้น้องตังหลายเน่อ เล่นน้ำก็เล่นดีๆ ได้ยินวิทยุเปิ้นประกาศ โอ้ ละอ่อนกิ๋นเหล้าเมายาแล้วก็เอาขวดเบียร์ขว้างกั๋น คนน่ะมันมีก้าเหมือนกั๋น กู้คนกู้คนไปขว้างหัวแตกหัวแตน ต่างคนต่างขวดเจ็บเหมือนกั๋น ขอลูกหลานจะไปเยียะอย่างอั้นล้ำเหลือเน่อ ตุ๊ลุงขอปันปอนหื้อเน่อ ปี๋ใหม่วันปี๋นี้ขอหื้อมีโจคมีลาภ อายุมั่นขวัญยืน ได้ประมาท ได้ประมาทะอาคารวะ ด้วยกายกรรม วจีกรรม มโนกรรม ก็ขอหื้อเป๋นอโหสิกรรมเน่อ ตุ๊ลุงบ่ถือโต้ษถือต๋าใผสักคนอะ อย่าได้เป๋นนิวรณ์ธรรมกรรมอันแก่นกล้า อันจะห้ามเสียยังคุณงามความดีเจ้าสังเงียงสัพพะก๋าน ปี๋ใหม่เดือนใหม่วันใหม่ หื้อปากั๋นเจริญไปโดยอายุ วรรณะ สุขะ พละ หิมาก้าขึ้น มีโจคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง